สวัสดีค่ะ มื้อนี้ยายพามากินตำบักหุ่งค่ะ ใส่หอย ใส่กุ้งสด ตำบักหุ่งกุ้งสด ใส่หอย มีบักถั่ว มีหมากแรดิชค่ะ มีดอกหอม ยายไปเก็บมามื้อเช้านี่ สะตอค่ะ บักแตงน้อย ยายเฒ่าให้มา สะตอมื้อนั้นมาดามเห็ด อันมีคนเอามาฝากเพิ่น เพิ่นก็เลยเอามาฝากยายกับยายเฒ่าต่อ โอ้ย หัวยายคือขาด โอ้ย ข้อยฮังผู้ฮ้ายฮังมาเฮ็ดให้หัวข้อยขาดแล้ว กล้องก็เลย เห็นบ่คะ เห็นตำบักหุ่งนำยายบ่ มาเด้อบัดนี้ ยายเฮ็ดงานมื้อนี้ยายบ่ได้ไปไสค่ะ หมดเวลาไปแล้ว พอดีกับน้องปาสิกลับบ้านมื้อนี้ คนน้อยก็สิถึงเวลาเข้าบ้านแล้ว ทานแล้วฮ้องจานเด้อ จุ๊บๆ ยายเฒ่าว่า เพิ่นเป็นคนใต้เนาะ กินเปลือกมันนำมันยังบ่ขมว่าซั่น เบิ่งสีน้ำ เบิ่งสีตำบักหุ่งยาย คักหลาย แม่นเลยจ้ะ โอ้ น้องปามาแล้วค่ะ มีแค่กินเลย โอ้ย เพิ่นจ่ม อันนั้น ไปเข้าค่ายโรงเรียนกินแต่ขนมปังว่าซั่น เอ้า นี่ตำฝรั่งก็กินแต่ขนมปังนะ ไม่กินตำบักหุ่งแม่ น้องปามีพวกนั้นเนี่ย แบบ บอกไง หมากเนี่ย ก็ติ๊กให้น้อง ว่าฉันไม่หอมแก้มแม่อยู่ มาหอมฉัน แป๊บนึง น้องปาขนนิ้วจากกระเป๋าก่อน มีแต่ขยะ มันบ่มีขยะอยู่ตรงนั้น หมากแรดิชค่ะ ปิดหน้าเขาไหมพ่อ ดอกหอมมากหน่อย มีหอยนำเด้ ใส่หอยกับกุ้งนำ ปลา ปลาหวานตอนนั้นคนหนึ่ง พอดียายแบ่งเห็ดให้แม่หมู่น้องปาว่าหั่น ฉันบ่กล้าไปเก็บ ฉันย้านว่าซั่น ฝรั่งเขาเจ้าบ่กล้าเก็บค่ะ ขอโทษนะคะ เสียงดัง ปั่นกล้วยกินตู้เฟียง ฝรั่งเขาเจ้าสิบ่กล้าไปเก็บเห็ดค่ะ เพราะว่าเขาเจ้าบ่ฮู้จักว่าอันใดกินได้กินบ่ได้ ถึงเขาเจ้าเห็นแล้วเขาเจ้าก็บ่แน่ใจ เขาเจ้าบ่เคยหาคือเฮาค่ะ กุ้งค่ะ นี่แหละค่ะ เก็บมาได้ก็แบ่งปันไปจั่งซี้ล่ะ เขาเจ้าดีนำเฮา ยายไปฮับลูกบ่ได้ เขาเจ้าก็ฮับมาให้ ไปเข้าค่ายเข้าหยัง เขาเจ้าก็มาฮับอยู่เฮือน เอาไปเข้าไปส่งโรงเรียนให้ ยายไปบ่ได้ คุณแม่หาแมงวัน แม่ให้โทรศัพท์ไปนี่ล่ะแม่ ก็แม่นั่นแหละ ว้าว เอาก็ครูบอก ก็ครูให้ป้าไปเนี่ย ครูบอกจ้ะ นั่น เอ้า มื้อไปประชุมครูว่าบ่ให้เอาไป ครูบอกผู้ปกครองคนอื่น แม่เข้าใจปะจ๊ะ ผู้อื่นเพิ่นก็ว่าบ่ให้เอาไป เปล่า ครูให้เอาไป มึงเอาไปสิยังไงฮะ บ่ กูอันเปล่าไปครูมาบอก ลิซี่มาบอก เอา ลิซี่บ่ได้บอกแม่ละ ลิซี่ว่าไง ให้น้องปายไปเอาไว้ผู้เดียวเป็นพิเศษว่าซี่ติ น้องปายมันยังแบบอ้วนที่ว่าเอาบ่สิบ่เป็น Ligesom, du forstår ikke. Du skal oversætte sådan. Men Lizzie, hun har også telefon, ikke? แต่น้องปายบ่ได้ใส่หยังเลย ครูบอกว่ามันเป็นกรณีพิเศษเพราะว่า บางคำนางยังบ่เข้าใจ บางคำนางยังบ่เข้าใจ นางต้องเอาไปแปล ลิซี่บ่ได้บอกแม่เนาะ ลิซี่บ่ได้เอาสมุดไปนำติ เอ้ย บ่ได้เอาแท็บเล็ตไปนำ เมื่อยอะ ฝนตกบัดนี้ ตกแบบแฮงบ่ครับ โอ้ แซ่บหลายค่ะ มื้อวานนี่ มื้อก่อนนี่ก็กินเด้ หน่วยยาวสิบ่เฟียนค่ะ แต่ว่าหน่วยกลมออกแดงๆ อยากเฟียน หน่วยยาวสุดยอด ถ้าว่าทำงานบ่ แม่น น้องมาบ่ ว่าจักโมงละ ใช่ละ เออ ครึ่งชั่วโมง แต่อันนี้นะ ผ้าฟูน เอากรรไกรตัดซี่โครงออก เบนเลือดเต็ม อีหยังนะ มันจะมีซี่โครงใหญ่ๆ ตรงใกล้ๆ คอ แล้วก็ต้องเอากรรไกรอันนั้นนะตัด ก็จะหนีบออก เบิดแข็ง มันแข็ง อีหยัง แข็งบักคัก ซี่โครง ซี่โครง ซี่โครงนก โครงนก นกเป็ด นกเป็ดน้ำสวยงาม แม่น แล้วก็จะพาเบิ่งว่ามันมีหยังอยู่ข้างในแน่ เขามาจากนายพราน นายพรานจับมา นายพรานจับมาไว้รอจ้ะ จังหวะ โอ้ มื้อไปประชุมครูบ่ให้นักเรียนโทรศัพท์ไป เฮ็ดครับ แต่ว่านางถูกยกเว้นกรณีพิเศษ เพราะว่าหลายคำที่นางบ่เข้าใจ ต้องเอาไปแปล แล้วก็มาบอกตอนที่ไปยุพ่อเรา เอามาแบบนั้นดูจังนะ ค่ะ มันมาถึงวันบ่าย ขอน้องแป๊บนึง ต้องเก็บของอีก ขอนอนแป๊บนึงค่ะ มันสิแป๊บบ่ล่ะพี่น้อง 3 โมงอะ คือบ่ขมับนี่จ้ะ ตอนมาหุ้งกันแหละ มันเลยหยิบยาก ยายสิพาซิมปลาส้ม แห้งน้ำแล้วค่ะ แห้งน้ำ น้ำขาวแล้ว ยายสิออกมาจี่กินกับข้าว ผู้ใดบ่กินดิบกะโดดขวมย่อยเด้อค่ะเด้อ เอาเบิ่ง นี่ค่ะ ชิ้นสองตอนเนาะค่ะเนาะ หอมหอมค่ะ เดี๋ยวมืออ่างกัน แซ่บแล้วค่ะ แซ่บแล้ว บักพริกในตำบักหุ่งนี่แหละแก้ม โอ้ย ป๊าด แซ่บแหละ ยายก็บ่ได้เฮ็ดกินโดนแล้วค่ะ ยายมักกินสิล่ะค่ะ บ่ทอดเด้อ ผู้ใดบ่กินกระโดดความย่อยเด้อค่ะเด้อ แซ่บๆ กินข้าวพอหายเผ็ด แล้วก็มาซอยตำบักหุ่งต่อ ต่อมาดามเห็ดแซ่บไปเด้อ ยืดขึ้นกับหัวค่ะ แซ่บไปทั้งแซ่บทั้งเผ็ด อีกตอนกัน ไว้ อีกจักตอนก็มาสองตอน พี่อ่ำมาเด้อ มากินข้าวนำกันค่ะ มากินข้าวรัดเลยสิอิ่มตำบักหุ่ง แซ่บส้มปลา เบิ่งเนื้อ เนื้อแดงจ้ายไว้ ผู้ใดบ่กินดิบ ยายก็ขอโทษหลายๆ เด้อค่ะเด้อ เดี๋ยวมื้ออื่นสิเวฟให้เบิ่ง ผู้ใดกินสุก เดี๋ยวมื้ออื่นสิเวฟให้เบิ่งว่าเนื้อมันเป็นใดเวลามันสุกเนาะค่ะเนาะ ข้าวหมดถ้วยแอดแลด หยุ่มต่อบ่ได้ละ ต้องตึกน้ำส้มปลา ว่าสิบ่ก้างไม่ก้างติดไปอยู่ โอ้ตาย มาแล้วค่ะ ตบท้ายด้วยกุ้งสด สามกษัตริย์ ปลาดิบ กุ้งดิบ หอยดิบ คักหลาย อิ่มแล้วค่ะ ยายก็ขอบคุณหลายๆ เด้อค่ะเด้อ ผู้ที่เข้ามาติดตามมาส่องมาแนม กดไลค์กดแชร์ค่ะ กดติดตามแล้วก็อย่าลืมกดกระดิ่งนำเด้อค่ะเด้อ มันจั่งบ่พลาดคลิปใหม่ๆ เนาะ ผู้เฒ่าปากดูเว้าดูค่ะ เนาะ สวัสดีค่ะ รวยๆ ค่ะ